นี่ครับ โปรดระวังครับ หัวลมออก ตะขาบครับนี่ เมื่อคืนนี้มันออกมา มันมาซนผ้าห่มนำครับ พอมาซนผ้าห่ม บ่ฮู้เมื่อครับ พอมาเห็น ลุกไปเยี่ยว พอมาเห็น เอามือมาจับเบิ่ง มันนิ่มๆ แหม ก็เลยเอามีดไปตีครับ ตีไปมา มันดิ้น มันบ่ดิ้นครับ มันตาย สงสัยผมนอนทับตั้งแต่มัน นอนทับตายตั้งแต่เหิง นอนทับจนตายครับนี่ เอามีดตีก็บ่ดิ้น บ่ดาวหยัง บ่ดิ้น บ่ซักหยังแงกหยังจักดีเลย แสดงว่ามันตายแต่ดนครับนี่ ผมนอนทับมัน นอนทับจนตายครับนี่ โอ้ เลยมาบอกเลขนี่นะ ดีว่ามันบ่กัดครับ มันกัดบ่ได้